한국국토정보공사 한국국토정보공사 다섯 가지 테마의 에코벨트가 도시 밖을 둘러싼 15만평의 푸른 섬 지웰시티 세계가 감탄하는 글로벌 랜드마크로 우뚝 솟아오릅니다 4,300여 대단지의 아파트 서비스드 레지던스 공공청사와 행정타원 백화점 멀티쇼핑몰 공원 그리고 학교까지 도시가 꿈꾸던 모든 것이 펼쳐지는 대한민국 최대 복합 도시 지웰시티 모든 것이 새로운 도시 모든 것이 특권인 도시 지웰시티에서 천만 가지 도시 생활을 누리십시오 지금까지의 도시 지금까지의 생활을 상상하지 마십시오 대한민국에서 처음 만나는 월드클래스 주거 문화 지웰시티 숲속을 거닐 듯 호숫가를 산책하듯 조각공원에 들어선듯 자연과 예술이 조화된 유럽풍의 정원들 자연과 예술이 조화된 유럽풍의 정원들 세상에서 가장 아름다운 산책이 시작됩니다 호텔보다 특별한 예우가 느껴지는 상류사회의 감성공간 지웰시티는 당신의 감각, 당신의 문화, 당신의 자부심을 올려주는 하이소사이어트입니다 지웰시티로 올라오십시오 세상을 내려다보십시오 대한민국 상류사회 지웰시티 이제 세계의 중심으로 떠오릅니다 세상이 꿈꾸는 도시 지웰시티 지웰시티 아님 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 G-well City A new center of Korea is rising. The city beyond your dreams. G-well City The best city in the world is now in Korea. 이 시각 세계였습니다. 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 이 시각 세계였습니다.